আজকে মানে, আজকে না কামাই করা হবে। আজকে না বেশি পোল্ট্রি খাওয়া হবে আজকে। বেশি খাওয়া যায়, আজকে না খাওয়া হবে আজকে। আজকে যে করে বেশি করে বিল উঠাই দিবে আজকে না। 100 টাকা আজকে 200। মুই তো কাটা দিতে। বাপরে, যন্ত্রণা নিকলে রে। বস্তা হয়ে গেল ছোট। কাস্টমার আসুক আজকে। বস্তা হয়ে গেল ছোট রে। ছোট হয়ে গেলে। ও তো তাড়াতাড়ি নিকলে। কাস্টমার চলে আসবে, তাড়াতাড়ি। এই যে ছাড়া চোরে মনে হয় চলে আসলো মনে হয়। হ্যাঁ? এ, ছে, ছে, ছে। আনু তো না রে। তাই? ইনা আছে তো ধূপকাঠি দেখ। আয়, দে ধূপকাঠি দেখলো। এস, এই দে, দে ধূপকাঠি। দে, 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 চল, তুই তাড়াতাড়ি, চল। টকর, টকর। তো ফের হালকা করে। হ্যাঁ। ওম শান্তি, ওম শান্তি। চল, ওম না, শুধু রে। শান্তি, ওম শান্তি। এই না, তুই চল এখানে, হ্যাঁ? এর বেটা যদি আসে না, না, এক মোটা বিল উঠাবো। কে, কে? শ্বশুর বেটা। শ্বশুর বেটা? হ্যাঁ, আর হজুর বেটা আসবে, তাকে মেলা টাকা উঠাবো। আচ্ছা, আচ্ছা, আচ্ছা। এটা দেখ না, ভালো, ভালো করে। একবার। এই করে একটা আয়না একটা না, এই তুই চিল্লা চিল্লা দিক। চেয়ার ফোন করে দেখ। অনেকদিন পর লাগে লাগবে না ফের। অনেকদিন পর লাগে। জয় গোবিন্দ, জয় গোবিন্দ, জয় গোবিন্দ। গোবিন্দ, গোবিন্দ, যেন মেলাটি কাস্টমার চলে আসে, একেবারে চলে আসে। কাকুয়া, মাবুয়া যেন সবাই চলে আসে। আজ যেন অনেকদিন পরই হল। বাস। কাস্টমার টাস্টমার কা আছে রে? আজ আমার মনে হয় মুরগি টুরগি খাওয়া যাবে টাবে নাই মনে হয়। একটা কাস্টমারও নাই। তাড়াতাড়ি। বাপরে, কাস্টমার রে। এ, চুল কাটতো নাকি রে? দাড়ি কাটবো? আরে, দাড়ি কাটবো। আচ্ছা, আচ্ছা, বসে, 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 বসে। ভালো করে কাটা দিবি রে, কে যাবো রে? জাম তো মুখে তো, কোমরে জাম নেই। শোন, কে যাবো তুই? জাম। শ্বশুর বাড়ি যাবে না, শ্বশুর বাড়ি। কে যাবো? হ্যাঁ, দিন তো, ভালো করে কাটা দিন। বিশ্বাস করো ফের। বিশ্বাস নাই। বিশ্বাস করে দিন, ভালো করে চকচক করে দিন। ভালো কাটে দে, ভালো কাটে দে। দেখ পাসবে বলে তো, দেখা যাবো বলে। ধুর, কি বলছো আরে, কি বলছো? না, দেশি শাক তো দিন, দেশি শাক। দেশি শাক দিছি। এখানে তো দেশি শাক নেই। দেশি শাক। দেখো, বান্ধেন বেশি বা। দেশি শাক দিলে বান্ধা হবে। দেশি শাক দিলে বান্ধা হবে। বান্ধেন কিবা তোমরা না? হ্যাঁ, না বান্ধলে হবে। না বান্ধলে হবে নি না? না বান্ধলে হয়। দেশি শাক, যাক কয়। দেশি শাক দিলে না বান্ধা হবে। আয়, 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 মেরে করে। No, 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 no. Oh, no. দে, দে, দে। কেন তোমায় কিডন্যাপ করবেন তোমরা? দেশি শাক, দেশি শাক। দেশি শাক দিতে জীবন দিবে তো। তুই দেখ না, নায়ক ফেল হয়ে যাবে আজকে। মনে করিস, তুই মনে করিস। বললে কিন্তু হবে নি, ভালো করে স্টাইল। কে যাবো ভাই? স্পেশাল। ভালো করে দিমাগ দে। আরে, সুরেন্দ্র লাগা তো, বেশি আমার এটা তাড়াতাড়ি। এ, আপনার মিটিং ছে বলে টাইম নাই, মারি দাও। ভালো করে, ভালো করে কাটো। ভালো করে দিব, সুশান্ত দা। এটা দেশি ক্রিম রে, ঢেল সাবান ক্রিম। ঠিক আছে, ভালো করে দে। এটা দিয়ে যা ফেস ওয়াশ হয় না, দেখ। ও, নলে নি হবে। নিকাটে বসো। এই, দেশি ছাপ। নিকাটে বস। ক্রিম লাগা, দেশি ক্রিম না লাগা, দেশি ক্রিম না লাগা। ফেস ওয়াশ করে দেবো আগে। ফেস ওয়াশ করে দেবো। আচ্ছা, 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 দে, দে, ফেস ওয়াশ করে দেবো আগে ভালো রকম করে। বাহ, কি সুন্দর হয়ে গেলে, নায়ক আজকে ফেল হয়ে যাবে। ভালো হবে না? ফেস ওয়াশ যা হয়, এটা দিয়ে চরম ফেস ওয়াশ। বন্ধ করে, কি বন্ধ? বন্ধ করে, বন্ধ করে, বন্ধ। দেশি এখান ক্রিম, এখান দেশি ক্রিম। নলে ভালো করে হবেই নি। ঠিক ও। ভালো ধর। হ্যাঁ, হ্যাঁ, হ্যাঁ। আস্তে। থাম। ভালো করে দিন না দিয়া তো। বাপরে, কি বাপরে। ভালো করে ই হবে, তারপরে না। আহা, চলে যা, ধর, ধর, ধর। ধর, ধর, ধর। ধর, ধরিস না। এই, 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 ছাপ, ধর, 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 ধরিস না, একদম নড়বো নি। হ্যাঁ। ধরে তো আজকে, ধরে তো আজকে। দামি ক্রিম খান লাগা, লাগা, লাগা। এইবার দামি ক্রিম দিব, থাম। 2000 টাকা বিল উঠাই হবে আজকে। খাওয়া হবে আজকে। এবার তো দামি ক্রিম দিবি। আস্তে, আস্তে, ও। এবার দামি ক্রিম দিন। একবারে ওয়াশ টুয়াশ। মেলা টাকা বিল উঠবে কিন্তু। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, বিল কিন্তু দিবা হবে না। ভালো করে লাগা। বিল না দিলে যাবা ভালো করো, ভালো করো, ভালো করো। ভালো করে তো দেখি, দেখা ভাই, কেরম সেল করে, কই দিন। মুখখান ঠান্ডা, ঠান্ডা করে বলো। হ্যাঁ, ঠান্ডা মনে করিস, এইবার তো ভালো হবে না। নড়িস না ফের। নড়িস না। নড়লে ফের ভালো যাবে না। হ্যাঁ, হয়ে গেল, এবার ই করে দে তো, পরিষ্কার করে দে, দাঁড়া। এরই না, মুছি দিবি আমার। চোখা ধরে, চোখা ধরে দিস না, চোখা। এ, নড়িস না, নড়লে ভালো করে হবে। একবার ফ্রেশ হয়ে যাবে। এবার দেখ, মুখখান দেখ, কিরকম লাগে। কে রে? এ, চিনা পাইনি, চিনা পাইনি। চিনা পাইনি। এরকম করে তোমরা মোক। বিদেশি। এটা দেশি চাট, বিদেশি না, বিদেশি। দেশি। এরকম করে তোমরা মোক। ভাই, ভালো করে। হ্যাঁ। আই, কি খান রে? ওই, নিকালে, সরো। সরো। কোন জুলুমত পড়ে গেল, এই যা। ওই। কাটবে রে। কাটবে রে। এপাকা কর, এপাকা কর। মস্ত, মস্ত। মস্ত রে, মস্ত রে, মস্ত রে, মস্ত রে। ধর, ধর, ধর। আস্তে, আস্তে। ধর। কোন জুলুমত পড়ে গেল, এই যা। ধর। ধর। আগো ধর। নে, ধরিও মুই। উনি তো তোর দাড়ি কাটি দিন, ধর। হবে। আস্তে, কে তুই ছাট পাইছে জানিস নি? হ্যাঁ, কে ছাট পাইছে এই? দেশি ছাট হবে না, বিদেশি না হয়। হ্যাঁ। ধরিস। এ, এবার দেখ, ও। আমি আছি, ভুল করে মানে, হ্যাঁ, ভুল করে মানে, হ্যাঁ। শালা মেলা দিন তিনি মুরগি খাই। মুরগি খাওয়া যায়, খাওয়া হবে আজকে। ভাই, তো মুরগি খাওয়া হবে। ঠিক করবা হবে আজকে। নড়িস না। ভুল করে এবার দেখ, এবার কিরকম, এবার দেখ গি। আয়নাখানে তুই দেখ এবার। আজকে জানা, কে যাবো দেখবা। দেখ, আয়নাখানে তুই দেখ। দেখ। এই, ভালো হইবে রে। এ, দেশি দোকান এটা, দেশি চা। দেশি না হয়, বুঝলো? মেলা টাকা বিল উঠে গেল কিন্তু। ঘাটটা পড়ে, ঘাটটা পড়ে। ঘাটটা পড়ে দিন, হ্যাঁ, ঠিক আছে। ধরিস, ধরিস, ধরিস। মেসেজ তো করবা হবে। ধরিস। ধর। বল ধর। আস্তে। লাগে রে। ও। আমি তোর ঘাটে মর। ইস রে, ভাঙিল ঘাট। আগে, ইস রে। খোলা, খোলা, খোলা। মেসেজটা কিরকম হয়? ভালো হলো এবার। এটা হল। এটা কর। ইন্না দে, ইন্না, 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 বিছা, ইন্না, বিছা। ইন্না বিছা। হ্যাঁ। আচ্ছা, দে, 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 ইন্না, ইন্না, ইন্না। আরেকবার দিম? আর নাই, আর নাই। হ্যাঁ? আর নাই, আর নাই। কমিল 20টা? আর 20টা কমিল। লাগে রে। হ্যাঁ। ও। এটা দেশি দোকান, এটা এমনি নিহি। দেখ। আর নেই, খোলা, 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 বাড়ি যাম, খোলা, মিটিং এ দেরি। হ্যাঁ? মিটিং এ দেরি আছে। মিটিং এ দেরি আছে। খোলা, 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 খোলা। কত বিল হল? ওই, ফিটকারি দিবা হবে, ফিটকারি। ফিটকারি দিবা হবে। হ্যাঁ, বাপরে। ভালো, ভালো, সরো, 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 সরো। এ, দাঁড়া। সরো, সরো, আমি সরো, সরো, হ্যাঁ। এ, সরো, সরো। দেখ, এবার মুখ দেখ, পরিষ্কার হলো না, দেখ। দেখ। মুখখানা দেখ। পরিষ্কার হলো, চকচক। তাহলে কি হয়? মেসেজ আর মুখ face wash. Bill কত টাকা হল? আর ই মাথা মেসেজ করা, তাহলে কত হল? তুই ফোন নি থুয়া পারি, মেলা টাকা কাজ করনু। তিনটা কাজ হল না? হ্যাঁ। এই যে 500, 3000 টাকা বিল হল। 700, 500 আর 700 কত হচ্ছে? 3000 টাকা তো হয়ে গেল রে। 3000 টাকা বিল হল। আগে ফের বাকি ছিল নাকি ফের? আগের বাকি ছিল নাকি? আগে ছিল নি? টাকা, টাকা। রে, টাকা নে। এই না টাকা। অতক্ষণ ধরে যে দুজন ধরে খাটাখাটি করে না। দাড়ির দাম জানিস নি? ফেস ওয়াশ করবে। কে করলি হবে? এরম করে কাস্টমার রে, এরম কাস্টমার নিয়ে যাবে। এলা, এলা, ধন্য, এলা কাস্টমার। মুরগিটার আমি পয়সা করি। আজ কেন আমরা মুরগি খাবো? এই তো আজকে তুই যত মুরগি খাবে। কিরে, কি করবে রে? আচ্ছা, আচ্ছা, বস, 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 ফটাফট বস, বস, বস। কি করবো? মেসেজ করবো না, কি করবো? ওলা সাইজ করো। ম্যাচিস করবো? হ্যাঁ। আগে ভুলবো না, তার সাইজ করবো, হ্যাঁ? কি দাম রে? গোয়ালি এখান দিবি। ওলা তো সাইজ করবো। ওলা তো সাইজ করবো। আয় দে। হ্যাঁ, তুমি আর ভুল নিকালি। এ, দেশি, হ্যাঁ, নি সাইজ করে মুই ভুল। নি সাইজ করে ভুল। দেশি কাঠ না। এরম বান দিবা হবে নাকি? ভুল সাইজ করলে। বান দিবা হবে না, না দিলে নড়লে তুই ফের হবে নি না? না, না, ক্রিম খান লাগা। ক্রিম খান লাগা। ক্রিম খান লাগা। এরম ভুল সাইজ করে না। দাদা, ভুল সাইজ। আমার দেশি কাঠ না। বুঝিস নি? নড়িস না কিন্তু। নাহলে হবে নি ফের। হত, হত। আস্তে, আস্তে। হত, এরম ভুল কাটা যায় নাকি? হ্যাঁ, এরম ভালো হবে। নড়িস না। নড়িস না। বেকা হয়ে যাবে। নড়িস না কিন্তু। নড়িস না, নড়লে কাটতে কিন্তু। একদম পরিষ্কার হয়ে যা, হ্যাঁ, হ্যাঁ, হ্যাঁ। ধরিস। বাহ। ধরিস। শালা সেই হয়ে গেল। বাহ। বাহ। কত সুন্দর হয়ে গেল। ও। দেখ রে, আমি দেখ, দাগ দাগ দিয়ে তো। বাহ, দেখ। দেখ দে বা, ও। বাহ, আর কি করবো আর? আর কি করবো? হ্যাঁ? নাকের চুল উঠাবো নি? হ্যাঁ, উঠাবে নাকের চুল। হ্যাঁ, নাকের চুল উঠাই দেবো, হ্যাঁ? ধরিস রে। নে, নাকের চুল কর। নাক বড় কর। ধরিস। নে। ধরিস। নে। নে। আস্তে, এই, এই, যা। ও, নড়িস না। নড়িস না। ও। নড়িস না। নড়িস না। ধরিস। ধরিস। ধরিস না। ধরিস। ধর, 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 আর খাচ্ছে, আর খাচ্ছে। আর খাচ্ছে, আর খাচ্ছে। ধর। ধর। ও, ও, দেখ এবার। দেখ। দেখ কিরকম ইয়ে। ভালো করে সাইজ করে দিবি, দেখে। ধরিস রে, বুঝছিস তো বাবরে। ওকে বাবা, ওকে বাবা। ও, ওকে বাবা, ওকে বাবা। বেশ। ও। বেশ, বেশ, বেশ। ও, ওকে বাবা। ওকে বাবা। ধুপকা, ধুপকা, ধুপকা। ওকে বাবা। ওকে বাবা, কেমন মালিশ লাগে রে? ওকে বাবা। মাথা উঠুন, মাথা উঠ। ও, ওকে বাবা। এটা কেদুয়া মালিশ রে? বেশ। ও, বেশ। ও। বেশ। ওকে বাবা। হেপা, হেপা, হেপা। ওকে বাবা। ও, বাঁচাও গে, বাঁচাও গে, বকে। এরা মা, আমি এটা দাও, আমি আসে মালিশ করবা। এবার হ্যাঁ, ভালো হয়ে যায় মালিশ। ও, ও, ও। দেখ, কেন বিষটা কমিল? ও, ও, মুই নি মালিশ করে। ও, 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 ও। বাঁচাও, বাঁচাও। ও। ধর। আই তো মালিশ করা নিয়ে আসা যাবে। ও। মালিশ করা নিয়ে আসা যাবে। দেখ। ও। বিষটা কমিল। দেশি মালিশ, মালিশ করে আসা যাবে। হ্যাঁ? তাহলে এমনি দেশি দোকান। হ্যাঁ, এবার ঠিক আছে। এবার ঠিক আছে না? ঠিক আছে? হ্যাঁ, মেলা টাকা বিল উঠে গেল। মেলা টাকা। মেলা টাকা বিল উঠে গেল। না। খানা খানা দেখ দিবার, কিরকম ইয়ে? আরাম লাগি, হ্যাঁ, আমার দোকানে এরকম মালিশ করি। কত টাকা বিল উঠে? মেলা টাকা বিল উঠে গেল। আরো 6 লাখ, পাড়ার 6 লাখ, 6 লাখ টাকা। হ্যাঁ, পাড়ার 6 লাখ, আমার গোটা টাকা পাঠা দিম, কিন্তু মুই ফের নিয়ে আসিম। কেন ফের, কেন ফের তে? হ্যাঁ, মুই নিয়ে আসিম। আসবো, আসবো। হ্যাঁ, কত টাকা বিল হল? মেলা টাকা বিল উঠে গেল। মেলা টাকা বিল উঠে গেল। উঠে গেল, মেলা টাকা। 150 টাকা, 150। 150। 150, তা কালকে না নেন টাকাটা। আজ দে, খাবা না, খাবা না, আজকে না। ঠিক আছে, না, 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 আজ টাকাটা আনুনি নি। মুরগি নিবা। আজ টাকাটা আনুনি নি। আজ ফের আসবি না, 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 বস। অনেক দিন আগে না, না, বস। বাকিটা আমরা এতক্ষণ ধরে সকাল থেকে করে আরেকটা পার্টি আসিল। তা না, আরেকটা পার্টি গেছে, বাকিটা ধন্যবাদ, প্রণাম। মোর নাম সুশান্ত শর্মা। আমার দেশি দোকানে যদি চুল কাটবা চান, তাহলে আমার দেশি দোকানে চলে আসেন। আর আমার ভিডিও লাইক করে দিবেন আর চ্যানেলটা সাবস্ক্রাইব করে দিবেন আমার। আর ঘন্টি কমেন্ট করে জানাবেন। ট্যাং করে বজায় দিবেন। আর এক না আমার লাইক করে দিবেন।